그날 밤 아무도 부르지 않았는데 문이 먼저 울었다. 툭툭. 바람도 없었고 개 짖는 소리조차 멎은 깊은 밤이었다. 그 소리는 마치 누군가가 문을 두드리다 말고 망설이는 것처럼 들렸다. 세 자매는 숨을 죽였다. 부모를 여인 뒤로 이 집의 밤은 늘 이런 식이었다. 세 자매가 사는 집은 마을에서도 가장 끝자락에 있었다. 논과 논 사이 물길이 끊긴 곳에 덩그러니 서 있는 집. 부모가 살아있을 때는 밤이 와도 불이 꺼지지 않았지만 그날 이후로는 해가 지면 불부터 끄는 것이 습관이 되었다. 첫째는 집을 지키겠다고 했고 둘째는 늘 이 집이 불길하다고 말했다. 막내는 말이 없었다. 대신 가장 먼저 소리를 들었다. 툭툭. 이번엔 문이 아니라 마룻바닥 아래에서였다. 또 들려. 막내의 낮은 말에 첫째는 손을 들어 올려 조용히 하라는 듯 했다. 그때 방 안을 가득 채운 침묵 속에서 다른 소리가 섞였다. 사각사각. 누군가 맨발로 마룻바닥을 끌고 걷는 소리였다. 바람은 불지 않았고 창호지는 찢어지지 않았는데 집안 공기만 서서히 식어갔다. 아무도 움직이지 않았다. 움직이면 그 소리가 더 가까워질 것 같았기 때문이다. 며칠이 지나자 소리는 밤마다 반복되었다. 처음엔 문 밖에서, 그 다음엔 마루에서, 그리고 어느 날부터는 부엌 문 안쪽에서 들렸다. 끽. 아무도 열지 않았는데 문이 스스로 숨을 쉬듯 울었다. 둘째는 더는 참지 못했다. 이 집엔 뭔가 있어. 부모님 돌아가신 뒤부터 달라졌어. 첫째는 고개를 저었다. 아무 일도 없었어. 소리만 있을 뿐이야. 그 말이 끝나자마자 부엌 쪽에서 아주 작은 소리가 났다. 찰칵. 문빗장이 스스로 움직이는 소리였다. 그날 밤 둘째는 몰래 결심했다. 이 집을 떠나면 모든 것이 끝날 거라 믿었다. 부모도 소리도 이 이상한 밤들도. 달이 가장 높이 떠 있을 때 둘째는 조심스럽게 문 앞에 섰다. 숨소리조차 삼키며 빗장을 내렸다. 찰칵. 그 순간 집안의 모든 소리가 사라졌다. 너무 조용해서 귀가 먹먹해질 만큼 둘째는 그 침묵이 오히려 더 무서웠다. 문을 열자 차가운 밤바람이 발목을 감쌌다. 기익. 문은 천천히 열렸고 밖에는 아무도 없었다. 그런데 문턱을 넘는 순간 등 뒤에서 분명히 들렸다. 쾅. 문이 닫히는 소리. 다음 날 아침 둘째는 돌아오지 않았다. 마을 사람들은 밤에 나간 사람은 길을 잃는 법이라 했고 첫째는 아무 말도 하지 않았다. 막내만이 밤이 되면 더 일찍 귀를 막았다. 그날 밤 소리는 다시 시작됐다. 이번엔 둘이 아닌 셋이 걷는 소리였다. 사각사각사각. 걸음수가 하나 늘어 있었다. 막내는 이불 속에서 떨리는 목소리로 말했다. 언니, 이젠 다 같이 있는 것 같아. 첫째는 대답하지 않았다. 그저 문 쪽을 바라본 채 빗장을 더 세게 붙잡았다. 그 집은 아직도 남아있다. 해가 지면 불이 꺼지고 밤이 깊어지면 문이 울린다. 툭툭. 아무도 열지 않아도 문은 밤마다 안에서와 밖에서 천천히 숨을 쉰다. 그리고 그 소리를 끝까지 들은 사람은 아무도 다시 낮을 보지 못했다.